సో ఫ్రెండ్స్ డెమో చూసారు కదా! ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సో న్యూ సాంగ్ సూపర్ వచ్చింది వీడియో. ఎక్కువ సాంగ్ వినిపించకూడదు కాబట్టి మ్యూట్‌లో పెట్టేస్తున్నా కొంచెం వినిపించి. ఫుల్ సాంగ్‌తో చూడండి. టెలిగ్రామ్‌లో ఉంటది అండ్ ఇన్‌స్టాలో ఉంటది. అక్కడి నుంచి ఫుల్ సాంగ్‌తో చూడండి. సూపర్ వచ్చింది వీడియో. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్‌ని సబ్స్క్రైబ్ చేసుకోండి. మన టెలిగ్రామ్ గ్రూప్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. చూసుకోవచ్చు. ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా అండ్ బిట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ కంటిన్యూ ప్రాసెస్గా ఇదే ప్రాసెస్లో ఫాలో అయ్యి మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో, థర్డ్ 3 ఫోటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్‌గా ఎక్స్‌ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా ఈ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బిట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మధ్యలో కొన్ని ఫోటోస్ ఉంటాయి. ఆ ఫోటోస్‌కి యాడ్ చేసుకోవాలి ముందుగా. సో ఇక్కడ 15 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ లాంగ్ ఫోటో ఉంది కదా దీన్ని పేస్ట్ చేసుకోండి. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ దాని తర్వాత ఇంకో ఫోటో పేస్ట్ 3 ఫోటోస్ అండ్ 4 ఫోటోస్ మొత్తం 4 ఫోటోస్ పేస్ట్ చేసుకోండి. లాంగ్ ఫోటోస్ పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ ఫోటో దగ్గర దీన్ని పేస్ట్ చేసుకోండి. సో దాని తర్వాత సెకండ్ ఫోటో పేస్ట్. సో ఇప్పుడు కంటిన్యూగా సేమ్ ప్రాసెస్ ఉంటుంది. సో టైమింగ్ చెప్తా ఆ టైమింగ్ వరకు కంటిన్యూగా యాడ్ చేసుకోండి. ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో నేను టైమింగ్ చెప్తా ఫ్రెండ్స్. ఆ టైమింగ్ వరకు కంటిన్యూ ప్రాసెస్ ఒక్క ఫోటోని మిస్ కాకుండా ఇలా ప్రతి దానికి యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళాలి. సో నేను టైమింగ్ చెప్పే వరకు అక్కడ వరకు యాడ్ చేసుకోండి. సో ఇలా ప్రతి ఫోటోని యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళండి. సో ఇలా 1 బై 1 చాలా ఫోటోస్ ఉంటాయి. నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో ఇక్కడ లాస్ట్ ఫోటో 14 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ముందు యాడ్ చేసుకున్నాంగా ఆ ఫోటోస్ తర్వాత వచ్చే ఫోటో నుంచి యాడ్ చేసుకోవాలి. సో ఇక్కడ టైమింగ్ చెప్తే ఆ టైమింగ్ నుంచి యాడ్ చేసుకోండి. సో ఇక్కడ 20 సెకండ్ 2 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో ఉంది. ఈ ఫోటో నుంచి యాడ్ చేసుకోవాలి. 20 సెకండ్ 2 మిల్లీ 25 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో నుంచి పేస్ట్ చేసుకోండి. సో ఇప్పుడు కంటిన్యూగా 1 బై 1 చివరి వరకు సేమ్ ఉంటుంది. సో ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో ప్రతి దానికి సేమ్ ప్రాసెస్ కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి చివరి వరకు. సో ఇలా ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కన్ఫ్యూజ్ అవ్వకుండా ఈజీగా చేసుకోవచ్చు. సో ముందు ఎఫెక్ట్ ఒకటి ఉంటుంది, మధ్యలో ఒకటి ఉంటుంది, లాస్ట్లో ఈ ఎఫెక్ట్ యాడ్ చేస్తే సింపుల్గా వీడియోని చేసుకోవచ్చు ఇలా. సో కంప్లీట్ అయ్యే వరకు సేమ్ ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. ఫోటో మీద టచ్ చేసుకోవాలి, పేస్ట్ చేసుకోవాలి. లాస్ట్ వరకు ఒక్కటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా ఇదే ప్రాసెస్లో మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. లాస్ట్ ఇక్కడ 13 సెకండ్ వరకు ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్ అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. లైక్ ఆర్ కామెంట్ తప్పకుండా చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.